안녕하세요, 시아입니다. 예스. 자, 이번에는 무슨 맵이 홀로? 어쨌든 요 맵에서 진행을 해볼 건데요. 에메 타겠습니다. 이거 에메 타도 되는데 상대가 어떻게 하는지 보고 에메랄드 러시하면 저도 다이아 러시하고 상대가 다이아로 오면 전 에메랄드 가겠습니다. 맨날 하던 방식으로 나무 4개, 철 16개 먹고 진행하도록 하겠습니다. 일단 내가 옐로우, 옆에가 그린이랑 아쿠아네요. 셋, 오케이. 와서 하나, 둘, 셋, 넷. 말이 없었죠? 죄송해요. 너무 집중한다고 말이 좀 없었네요. 아니, 좀 많이 없었죠? 이제 에메랄드. 오케이. 이 정도면 이쯤이면 2개가 나와 있겠죠? 그럼 저는 그걸로 옵시디언을 해주면 되는 겁니다. 화이트로 갔네, 쟤. 어쨌거나. 혹시라도 에메랄드를 있는 애가 있으면 다 죽여버리겠습니다. 다감 먼저 맞춰야겠다. 안되겠다. 다감 먼저 맞춰야겠다. 레드가 오픈이고 그린 아니었고 아무래도 제 방어 전략인갑다. 그러면은 나만 독식하면 되겠다. 좋아. 32초. 나중에 좀 있다가 다이아몬드가 한 1분쯤 남았을 때 그쯤 오면은 이제 흑요소까지 할 수 있겠죠. 이거 받고 이제 업글도 받으러 가봅시다. 화이트가 저기도 왔는데 저는 어떻게 되든 상관없으니까. 딱 좋게 나왔죠? 6개, 총 6개. 그러면은 날카의 보호원까지 싹 다 해줄 수 있는 그런 아쿠아 부서졌고요. 어머 렉 걸려. 아니. 노노노노노노. 날카. 오랜만에 매도져가지고 지금 손도 꼬이고 아주 난리가 났어. 아니 뭐해? 왜 철검을 사? 아니 왜 철검을 샀죠 제가? 이거 그냥 이렇게 부여할게요. 어머 어쩔 수 없지. enter 22개. 화이트 뭐하니 화이트? 화이트 너 뭐하냐? 설마 에메랄드 잃으려는 거 아니지? 레드 너 죽으려고? 어딜 오고 난리야. 안돼. 나 하이힐 핑크 진짜. 누가 오래요? 누가 오래?
뭐야? 뭐야, 쟤? 핑크 실화야? 쟤 뭐였지? 갑옷이 투였나? 날카의 보호 투면은 절 이기는 게 가능해요. 왜냐면 제가 PVP를 너무 못하니까. 그린도 왔네. 이런 골치 아프잖아. 딱 2개만 더 먹으면 되거든요. 그린, 어니미티드. 오, 예스! 예스! 막타잼. 예스! 예스! 막타잼. 막타 개꿀. 이거 완전 꿀인데요. 아니네. 하나 부족하네. 싹 넣어놓고 하나 더 먹으러 갑시다. 아니었지? 지금 남은 게 나랑 화이트만 남았네? 화이트 어딨지? 화이트? 저기 있는데? 어디 있는지는 모르겠지만 저기 있겠네. 그럼 그럼 완전 기분 좋게 파밍을 해도 되겠네요. 이거 거의 이길 수 있을 것 같아요. 화이트 아직 저기 아니었으니까. 그러면은 나 다이아검도 맞출 수 있겠다. 다이아검도 맞출 수 있을 것 같고, 에메랄드 그거 뭐야, 흑요석도 할 수 있을 것 같고. 야, 너 왜 있냐? 미쳤냐? 야야야. 집에 가서 흑요석 먼저 해놓고 오죠. 제가 나를 이기진 못할 거야, 그렇지? 아마 또 그렇겠지? 그럼 좋을 것 같은데. 휴. 자, 엄청 초집중해서 작업을 마쳤습니다. 그럼 이제 쟤를 죽이러 가봐야겠죠? 먹지 말고. 쟤 설마 흑요석은 아직 안 했을 거고. 설마지만. 뭐 업그레이드가 이래? 뭐 업그레이드가 쟤 저래? 쟤 업그레이드 왜 저래?
뭐야, 싫어야? 안 되겠다. 내 모든 것을 건다. 2, 3. 오케이. 아, 양털. 아니야, 괜찮을 거야. 후. 죽였고. 예스. 예스, 잼. 예스. 이상 시야였습니다. 예. 무편집. 예.